싫은 사람에 대한 평소의 태도를 알 수 있는 심리 테스트. 테스트에 앞서 질문을 드리겠습니다. 당신은 방 안에 혼자 있는데 갑자기 바퀴벌레 한 마리가 기어 나오는 걸 봤습니다. 바퀴벌레를 본 순간 어떻게 할 것인가요? 다 고르셨나요? 결과를 확인해 보세요. 1번. 싫은 사람에게는 마음껏 싫은 내색을 하는 사람입니다. 노골적으로 상대방에게 자신의 감정을 표현하는 유형이에요. 또 싫은 사람이 눈앞에 보인다면 공격에 들어갑니다. 그러면서 당황하는 상대방의 표정을 보며 비웃는 타입입니다. 2번. 싫어하는 사람에 대해 자신의 감정을 그대로 드러내며 주변 사람들을 자신의 편으로 만드는 유형. 당신은 평소에는 아무렇지 않은 듯 상대방을 고통스럽게 하는 유형입니다. 그리고 자신이 이렇게 그 사람을 미워하는 데에는 다 이유가 있다면서 주위 사람들을 설득해 자신의 편으로 만드는 사람입니다. 3번. 겉으로는 착한 척하지만 숨어서 공격하는 유형입니다. 항상 나는 착하고 상대방은 나쁘다는 생각을 하고 있어요. 그리고 이런 생각을 주변 사람들에게 전파시키기 위해 노력합니다. 겉으로는 상대방과 친하게 잘 지내는 듯 보이지만 숨어서 험담하고 다니기도 합니다. 4번. 무시하는 게 상책인 당신. 냉정한 사람이며 싫은 사람은 아예 쳐다도 안 보고 상대도 하지 않습니다. 스쳐 지나갈 때도 모른 척 한다거나 거의 먼저 말을 건넨 적이 없어 보여요. 가능한 싫은 사람하고는 마주치지 않으려고 노력하며 아예 투명인간 취급할 때도 있는 것 같습니다. 오늘 테스트는 어떠셨나요? 재미로 해보는 테스트인 만큼 재미로 즐겨주시면 좋을 것 같습니다. 구독과 좋아요 눌러주시고 댓글로 결과를 알려주세요.